그리움이십니다. 지금 누군가를 그리워하고 있다면 당신은 행복한 사람입니다. 누군가를 그리워하는 순간만큼 당신은 혼자가 아니며 누군가를 그리워하는 순간만큼은 당신의 가슴이 살아있기 때문입니다. 창문을 열고 바람을 맞으면 그리워하는 이의 숨결이 묻어나는 듯하고 옅은 햇살 눈가에 내리면 그리워하는 이의 눈빛이 쏟아지는 듯하고 담장에 핀 노란 나팔꽃에 입맞춤하면 그리워하는 이의 입술이 와 닿은 듯하여 그리운 이를 그리워하는 순간만큼은 당신은 행복감에 젖어 어찌할 바를 모릅니다. 그리워하면 할수록 그리운 이의 얼굴이 내게로 달려들고 그리워하면 할수록 그리운 이의 손이 잡힐 듯하고 그리워하면 할수록 그리운 이의 말이 내 가슴 속에 고동칩니다. 그리워하면 할수록 그리운 이의 숨소리가 내 마음 속에서 들려 그리운 이를 그리워하는 순간만큼은 당신의 가슴은 뜨겁게 달아오릅니다. 이룰 수 없는 사랑, 만날 수 없는 사람, 언제나 그리움 속에 묻혀 살지만 사랑하는 사람을 그리워하는 것만으로도 우리는 행복할 수 있습니다. 그래서 우리는 외롭고 힘겨울 때마다 그리운 이의 얼굴을 떠올리며 그리운 이의 소리를 들으며 그리운 이와의 아름다웠던 추억들을 생각합니다. 그러나 그리움이 우리에게 어찌 행복감만을 안겨주겠습니까? 그리움은 밤 지새움이며 그리움은 눈물겨움이며 그리움은 안타까움이며 그리움은 아득함이며 그리움은 아련함이며 그리움은 한숨이며 그리움은 이룰 수 없음이며 그리움은 창밖에 그 무엇입니다. 그래서 그리움은 아픔이요 눈물 한 방울입니다. 그대를 그리워하면 할수록 그대의 손은 점점 멀어지고 그대를 그리워하면 할수록 그대의 미소는 점점 지워지고 그대를 그리워하면 할수록 그대의 얼굴은 점점 아득해지고 그대를 그리워하면 할수록 그대에 대한 눈빛은 점점 빛을 잃어가고 그대를 그리워하면 할수록 기억은 점점 희미해지고 그대를 그리워하면 할수록 그대를 만날 수 없음에 가슴 아프고 그대를 그리워하면 할수록 이룰 수 없는 사랑에 눈물 겹고 그대를 그리워하면 할수록 점점 멀어지는 그대를 잡을 수 없음에 쓰린 가슴 어찌할 줄을 모릅니다. 우리가 누군가를 사무치게 그리워한다는 것, 그것은 설렘이며 눈물겨움입니다. 그리움이란 언제나 그런 것인지 모릅니다. 그러나 그리움이 미소와 눈물을 동시에 주지만 우리가 누군가를 그리워한다는 것은 아직 우리의 가슴이 살아있다는 것이요. 우리가 누군가를
사무치게 그리워한다는 것은 아직 우리의 사랑이 식지 않았다는 것입니다. 오늘 우리가 누군가를 애절하게 그리워하고 있다는 것은 아직도 나는 그를 만날 준비가 되어 있다는 것입니다. 다윗은 시편 63편에 하느님을 애절하게 그리는 글을 남겼습니다. 그는 이 글에서 사랑하는 연인처럼 하느님에 대한 그리움에 사무쳐 잠 못 이루고 있음을 고백합니다. 내 마음 당신 찾아 목이 마르고 이 육신 당신 그려 지쳐 싸웁니다. 잠자리에 들어서도 당신 생각, 밤을 새워가며 당신 생각뿐. 하느님을 그리워하는 다윗의 애절한 심정이 담겨 있습니다. 우리는 하느님을 그리워하는 마음으로 살아갑니다. 우리가 하느님을 사무치게 그리워하지 않는다면 우리는 하느님을 만날 수 없을 뿐만 아니라 하느님을 믿는다 할 수도 없기 때문입니다. 골방에 앉아 두 손을 모으고 하느님을 그리는 것이 기도요. 거리에서 하느님의 사랑을 그리며 그 사랑을 실천하는 것이 그리워하는 이의 삶입니다. 하느님을 그리워하는 것이 우리 신앙의 힘이요, 믿음이요, 은총입니다. 우리가 하느님을 그리워하는 것이 바로 우리 삶의 양식이요, 힘이요, 원천입니다. 하느님에 대한 그리움이 우리를 살리고 새롭게 변화시키며 아름답게 만들며 구원으로 인도합니다. 하느님에 대한 그리움은 맑고 깨끗한 봄 햇살처럼 찾아오며 하느님을 그리워하는 마음은 달빛에 묻어오기도 하며 하느님을 그리워하는 신앙은 순례자의 처진 어깨 너머로 오며 하느님을 그리워하는 가슴은 어린아이의 초롱초롱한 눈망울에서 오며 하느님에 대한 그리움은 바람결에 너풀너풀 춤을 추는 페랭이 꽃에서 오며 하느님에 대한 애절한 그리움은 깊은 산속 오소리 할아버지의 수염에서 오기도 합니다. 사람만 하느님을 그리워할까요? 하느님도 사람을 그리워하고 계십니다. 하느님도 당신이 만든 피조물을 애타게 그리워하고 계십니다. 하느님은 우리가 하느님을 사랑하고 그리워하는 것보다 더 사무치고 애절하게 우리를 그리워하고 계십니다. 하느님은 이스라엘 민족을 사무치게 그리워하신 나머지 가만히 계시지 못하고 고통받고 억압당하는 그들을 이집트에서 해방시켜 주셨습니다. 하느님은 당신이 만드신 사람을 너무 그리워하셔서 당신의 아들 예수 그리스도를 우리에게 보내주셨습니다. 이처럼 하느님의 그리움은 사랑으로 나타났고 구원으로 완성되었습니다. 하느님은 지금 이 순간에도 우리를 그리워하고 계시지만 하느님을 향한 우리의 그리움이 식어서 하느님은 아파하고 계십니다. 하느님은
밤을 지새우며 우리를 그리워하고 계시지만 우리가 하느님을 향하여 마음 문을 닫아버려 하느님의 그리움은 우리에게 이르지 못합니다. 하느님은 영원토록 우리를 그리워하고 계시지만 우리의 그리움은 필요에 따라서 하느님을 찾는 기회주의적 그리움이기에 하느님은 이 밤에도 눈물 짓고 계십니다. 그리움은 사랑의 다리입니다. 그리움은 사랑하는 사람 사이에 다리를 놓고 서로에 대한 사랑이 영원하도록 해줍니다. 그리움은 그대와 나 사이에 식지 않는 생명의 불꽃입니다. 그리움은 우리가 그리워하는 이와 하나 되게 하는 힘이며 영혼 속에서 살도록 해주는 힘입니다. 우리가 사랑하는 이를 그리워하고 있다는 것은 우리의 사랑이 아직 살아있다는 것이요, 우리의 가슴 속에 그리움이 싹트고 있다는 것은 새로운 사랑이 우리에게 찾아오고 있다는 설렘입니다. 그리움은 눈으로 보이는 세계가 아닙니다. 그리움은 손으로 만질 수 있는 성질의 것이 아니며 머릿속으로 계산하여 저장할 수 있는 것도 아닙니다. 그리움은 영혼 속에서 영혼으로 살아나는 불꽃입니다. 그리움은 산 자뿐 아니라 죽은 자와 만날 수 있게 하며 그 옛날 선조들의 아름다운 이야기를 만나게 해줍니다. 그리움은 시간과 공간을 초월하며 이승과 저승을 넘어 만나게 해주는 위대한 힘입니다. 그래서 그리움은 생명의 불꽃이요 성령의 통신매체입니다. 성령은 사람에게 그리움을 은총으로 주시었으며 성령은 그리움으로 교통하십니다. 성령은 햇살처럼 그리움을 싣고 우리에게 하느님의 마음을 안겨주며 성령은 바람처럼 그리움을 싣고 하느님께 우리의 마음을 전해줍니다. 성령은 그리움으로 하느님과 우리 사이에 구원의 다리를 놓아주십니다. 그리움은 하느님께 속한 것입니다. 그리움은 하느님께로부터 난 것입니다. 우리가 누군가를 그리워하는 것은 하느님이 살아계시기 때문입니다. 우리가 누군가를 그리워하고 있다는 것은 하느님이 우리를 그리워하고 있다는 것입니다. 그러므로 그리움은 우리의 일이 아니라 하느님께 속한 것입니다. 그리움은 하느님을 우리가 표현하는 것이요, 하느님을 전하는 것이요, 하느님을 말하는 것이요, 하느님을 주는 것이요, 하느님을 받는 것이요, 하느님을 나누는 것입니다. 그래서 하느님은 그리움이십니다. 말씀이 하느님이신 것처럼 그리움이 하느님이십니다. 그리움은 하느님을 드러내는 것이요, 그리움은 하느님을 우주 공간에 담는 것이요, 그리움은 만물과 더불어 하나가 되게 하는 것이요, 그리움은 그리스도 예수와
일체가 되게 하는 하느님이십니다. 한 처음에 말씀이 계셨던 것처럼 태초에 말씀과 함께 그리움이 있었습니다. 그리움이신 하느님께서 천지를 창조하실 때 그리움을 우리의 마음에 부어주시고 그 그리움으로 살아가도록 만드셨습니다. 하느님의 그리움은 사람에게도 풀과 돌과 바다와 별과 새들에게도 담겨져 있고 우주 만물이 그리움으로 돌아가며 그리움으로 하느님께 이르도록 하셨습니다. 외롭고 고독한 시절에 그리움이신 하느님을 사무치게 그리워해 봅시다. 잠 못 이루며 눈물 겹도록 하느님을 그리워해 봅시다. 그리고 성령의 통신 매체인 그리움으로 사랑하는 이에게 다가가 사랑의 꽃을 전해 봅시다. 우리가 하느님의 웃는 얼굴을 사무치게 그리워하면 우리 안에 하느님의 웃는 얼굴이 환히 떠오를 것입니다. 하느님은 그리움이십니다.